姜大衛同李琳琳係圈中公認嘅恩愛夫妻。近日姜大衛相約一班好朋友為太太提早慶祝76歲生日。資深傳媒人汪曼玲喺社交平台貼出合照，大女伊蘭帶埋老公曹永廉一家現身，當中黃淑儀等等都有出席生日飯局。不過網民焦點就落喺曹永廉一對仔女上面。16歲嘅曹寶希已經高過爸爸，着上花恤衫嘅佢個樣好清秀，而且望落好似後生嗰陣嘅公公。至於13歲嘅女女曹希文同媽媽餅印一樣，見佢着上粉紅色外套，充滿少女味。